হনকিয়াত্তু যদি চ্যালেঞ্জ গইত্তো মনে হয়, আঁই ভুল হইর, তইলে আইয়্যো, ঢাকা আইয়্যো। আঁই কোরআন শরীফর আয়াত মিলিয়েরে দেখাইয়্যুম আলেম অলর ঠাঁই। আর আমার ঢাকা ন আই জীবনত আর। বাদ দি হই দিবে, এ গাইল দে, ইবে গাইল দে, ইবে গাইল দে। ইয়ান সুন্নি অলে হয়, হদে হয়, এক্কানা গাইল বেশ দে। আঁই কি হারা খাঙ্কির বড় কিনে রে? তো গাইল দি বুলি কা হই দে। মুনাফিক সুন্নি খুদুন। সালাতুন ইয়া। সুন্নির ভিতর কিছু মুনাফিক আছে। এই মুনাফিকর জাগা হডে আঁই অনরে তইলে এক্কিনি গরি হই। মদিনা শরীফত এক মুনাফিক আছিল, তার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। এক নম্বর মুনাফিক। ওহুদর যুদ্ধত যাদ্দে আঁর নবী 1000 সৈন্য লই, তে 300 লইয়েরে নবীত্তুন জুদা অই গিয়ে। তইলে নবীরে হষ্ট দিয়ে না ন দে? আচ্ছা। উদ্দি হঅর চোর আদারি। হতা এন হঅর চোর ফিন্দে, হনো হিসাব কিতাব নাই। আঁরার তিয়া হদুন আছে দে, দেইক্কো না হতিন হঅর ফিন্দে। এক্কান মাথার উদ্দি, এক্কান গর্দানাত, এক্কান ডেগদি, এক্কান ফাগদি। বউ হয় দে, এতিন হঅর দম ফরিবো দে জানিলে তোরে নেং ন লইতো না। এই বানোয়াট অল কেনে বাইর অইল দুনিয়াত? সিএনজি ওয়ালা, দেইলে মনে গরিবি দে হযরতুল আল্লামা। আঁই একদিন সিএনজির ড্রাইভার, সিএনজির ড্রাইভার হডিক্কা আইয়ো না, আঁত্তু দ্রুত তাড়া আছে। আইস্যে দে চাই দে আজরাইলে মুলই উগ্গো। আরে কিরে বা, তুই কি সিএনজির ড্রাইভার না? হয় দে, তে তুই এতাইন পোশাক লইয়ো দে? ও তোঁয়ারে তো মাইনষে ঠেলিয়েরে মতি দিবে, তে কেন গরিবে? এই ভন্ড বাইর অই গেল গই দে বউত। এক এক ভন্ড এক এক ডুইমে। ইবাত্তু বলে মাথার উদ্দি এক্কান, গর উদ্দি এক্কান, এডদি, হেডদি, হঅরে চোরে, আজরাইলে মুলুশিয়া, জাগায় জাগায় আঁর নবীর বন্যায় গরে। কি হয়? হয় দে নবী সশরীরে মেরাজ শরীফ ন যায়। নবী হবরে হবরে যাইত ন ফারে, ফটো যায় দে। নবী অদৃশ্য জ্ঞানর মালিক ন, ফর্দার অকুলে কি আছে ইয়ান ন জানে। রসুল নূর ন, রসুল আঁরার ডইল্যা সাধারণ মানুষ। ইবা আঁড়ত গিয়ে, আঁড়ত গিয়ে, ইবা গিয়ে, সাথে গিয়ে, ওই সো, but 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 but. হঅরে চোরে মুলই, হনে হঅরে চোরে? ইন কি মুনাফেক না মুলই? আবার হঅ। ইনর জাগা হডে? এডিল্যা মুনাফেক ইবা মরি গিয়ে। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল মরি গিয়ে। মরি গিয়ে, ইবার ফোয়া বেক্কুন সাহাবা। ইবার ফোয়া বেক্কুন কি? ইতারা আঁর নবীর দরবারত আইস্যে। আইয়েরে হয় দে, ইয়া রাসূলুল্লাহ, আঁর বাপ মুনাফেক আব্দুল্লাহ ইবনে সুলুল মরি গিয়ে। আঁর বাফর জাগা জাহান্নামর নিম্নস্থলে, ইয়া রাসূলুল্লাহ। কিয়া? আল্লাহর কোরআনে হদ্দে, "ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার।" আঁর বাফর জাগা জাহান্নামর নিম্নস্থলে। আঁর নবীরে জাগায় জাগায় এতাইন হষ্ট দিয়ে, আঁর বাফ এত্তর মুনাফেক। নবী বলে আগরি চাই রইয়ে। আঁর বাফে বেহেস্তত যাইতো, জাহান্নামত যায়। কিন্তু রসুল, অনে দয়া গইল্যে আঁর বাফ বেহেস্তত যাইতো। হডিল্যা, হদে হুজুর, অনে আঁর বাফরে এক্কিনি মাফ গরি দিবে, আর আঁর বাফর জানাজার নামাজসান অনে ফরাই দিবে। ফারিবেন নি হুজুর? আঁরা বেগ্গুন আইস্যি দে। হুজুরে ফাইজ্যুম ন হর, ন ফাইজ্যুম ন হর। এনে তারার বাফ মুনাফেক দিয়ান যেত্তে তারা শিয়র গিয়ে। হুজুরে, দিল গলিল ন গলিল ন দেখার কি আর? হঅর চোর ফিন্দের। হঅর চোর ফিন্দের মানে কি? জানাজা যাইবো দেরি। মানে আতাশ টাকা গিয়ে। ডাগদি আছিল দে ওমর ইবনুল খাত্তাব। ডাগদি হন আছিল? ওমর ইবনুল খাত্তাবে গুজরি হাদি উইট্যে, আল্লাহ, এই মুনাফেকর জানাজা ফরিবেল্লাই তোর নবী কেন বাইর অই ফাল্লার? খোদা রে, এই মুনাফেকে হডে হডে মুনাফিকি গইজ্যে, হডে হডে নবীর মিলাদ, নবীর গোস্তরে শুয়রর গোস্ত হইয়্যে, নবীর মিলাদ কিয়ামরে ফায়খানা হইয়্যে, নবীর জুলুসরে রথযাত্রা হইয়্যে, ঈদে মিলাদুন নবীরে দুর্গা পূজা হইয়্যে দে। এত্তর মুনাফেকর জানাজা ফরিবেল্লাই যাদ্দে আঁর নবীয়ে। আল্লাহ রে, আজিয়া যদি নবী জানাজা ফরি ফেলায়, কিয়ামত ফইজ্জন্ত আঁরাত্তু তো মুনাফেকর জানাজা ফরন ফরিবো, ইয়ান তো সুন্নতে রসুল অই যাইবো গই। আল্লাহ, তুই বেগ্গিন দেখর না মকানত থাইয়েরে। আল্লাহ, তুই এক্কিনি তোর বন্ধুরে কি হবি হই ফেলাছ না, বড় গরি হ, সুবহানাল্লাহ। আল্লাহ হঅ দে, জিবরিল, দুঁর দে, আঁর বন্দার সামনে যাইয়েরে থিয়া। কি হবি? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। বন্ধুরে, হুনো, ইন বেগ্গিন হই দিয়ে আঁত্তু সামনে কিতাব আছে না? সামনে? কিতাব চাই হইলে তো গোডা বুখারী শরীফ হইতে যেমন, এতার লাই আইজকাল বানাওয়াটর দাম বেশি। আর 9 মাসে হত ঘন্টা 2 ঘন্টা ওয়াজ গইন্যে ফাইলে ফায়দা না। সালাতুন ইয়া। আঁর বন্দারে হ, ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। বন্ধুরে, এই মুনাফেক ন শুধু, আলা আহাদিম মিনহুম, এডিল্লা আরো মুনাফেক আইবো কিয়ামতর ফজর ফইজ্জন্ত। এডিল্লা কিয়ামতর ফজর ফইজ্জন্ত আরো মুনাফেক আইবো, মাথাত টুপি থাইবো, গালত দাড়ি থাইবো, হঅর সরে আছারিল্লা মুলই সাব অইবো। কিন্তু রসুলে পাকর মিলাদুন্নবীর গোস্তরে শুয়রর গোস্ত হইবো। এই মুনাফেকর জানাজা বন্ধুরে ন ফরিবে। কোরআন শরীফর আয়াত না, ওয়াবর সামনে এডে। হঅ না বাজি। কোরআন শরীফ ঠিক আছে না আয়াত? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। আচ্ছা, এদ্দুর হই আবার হঅ দে বন্ধু, চাইয়ো, জানাজা তো ন ফরিবা, কবরর ফারত যাইয়েও যদি থিয়াই যঅ গই, আঁর বন্ধু যদি হনো মুনাফেকর কবরর ফারত থিয়াই যায় জিয়ারত গরিবার লাই, আঁত্তে বন্ধুর কারণে ইতারে কবরত অইলেও মাফ গরি দঅন ফরিবো। এতাল্লাই ওয়ালা তাকুম আলা কবরিহি। কোরআন শরীফর আয়াত। ওয়ালা তাকুম আলা কবরিহি। ও বন্ধু, শুধু জানাজা ন ফরিবে দে ন, মুনাফেকর কবর জিয়ারত ন গরিবে। ইন হই দিয়ে গাইল দি বুলি হঅ দে। না, ইন ন হইতাম। তুই এবালা, আঁই এবালা, ফলিয়া গাইল দি দিতাম। ফলিয়া গাইল কিল্লাই দিতাম ওডো? আঁই ওয়াইজ গরি দুয়া ভাত খাই দি ন। তোঁয়ারা মহব্বত গরি দঅ ভাত খাই দি। আঁই নিজে বিলর নামে চাষবাস গরি দুয়া ভাত খাই। বিলর নামে চাষবাস গরি দুয়া ভাত খাই আঁই। তোঁয়ার ওয়াজর দঅতল্লাই আঁই বই ন। কিন্তু যত 40 বছর গইজ্জি, আর 2-1 বছর যদি হায়াত দে, ইয়া ইন গইজ্জুম দে। আঁই আমলর ওয়াজ গইত্তাম ন। ইয়া তো হদুন আছে দে আমলর ওয়াজ গরে। নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গলাই দিও। ঢিলা গলাই দঅনর ওয়াজ আঁই ন গরি। ইমানর ওয়াজ গইজ্জুম দে। ইমান থাকিলে নামাজও কবুল, রোজা কবুল, হজ কবুল, যাকাত কবুল, সমস্ত ভালা কাজ কবুল অইবো দে ইমান থাকিলে। ইমান ন থাইলে কবুল অইবো না? তাই ইমানর ওয়াজ গইল্লে গাইল দে। ইমাম শেরে বাংলারে মাথা ফাড়ি দিয়ে, শুধু ইমানর ওয়াজ গইজ্জে দে। আল্লামা হাশেমী নঈমীরে গুলি গরো, শুধু ইমানর ওয়াজ গইজ্জে দে। নঈমুদ্দিন আল কাদেরীর মাহফিলত বোম ফুড়াইয়ে, ইমানর ওয়াজ গইজ্জে দে। আমলর ওয়াজ গইল্লে ভালা। নামাজ ফরো, রোজা রাখো। শেরে বাংলা হুজুর বলে, ফটিয়া মাদ্রাসাত এদিনে মারামারি নয়। কোরআন শরীফ থিয়াই উস্তাদরে মারের দে। মিডিয়ার যুগ লুকাইত ফারিবো না? ইনে তো খোদার ডর আছে না, হঅ চাই? কোরআন শরীফ থিয়াই উস্তাদরে মারের দে, উস্তাদর নাম বলে হামজা। মাইর চলের দে। ইবারে মারিবার সময় তো আরে বেগ্গিন তছনছ গরি ফেলাই ন। ওয়াবি অলর বদঅভ্যাস অই গেল গই। ইতারার বড় হুজুর যিন বেগ্গুন ফিডি ফেলার। কোরআন শরীফ থিয়াই মারের দে। একদিন শুক্রবার যে মসজিদত নোয়াজ বন্ধ, নোয়াজ বন্ধ। অনে হঅ না। আঁরার তাইলে নাউজুবিল্লাহ হাশেমী সাব, আঁরার বড় হুজুর আছিল। হাশেমী সাবরে মারিবেল্লাই কিয়া গিয়ে না? নঈমী সাব হুজুররে মারিবেল্লাই কিয়া গিয়ে না? কাদেরী শাহ হুজুররে মারি ফেলাইয়ে কি অই গিয়ে না? সৈয়দ নুরুল মুনাওয়াররে মারি ফেলাইয়ে কি অই গিয়ে না? তে ওয়াহাবি অলে গিয়ে তারা বড় হুজুর বেগ্গুন মারের। এই বড় হুজুর ইনে এন হাম গইজ্জে দে, দুনিয়াত লাতে ফিছে, কবরত লাতে ফিছে। ঠিক আছে না? তো বেহাইয়া অলত্তে হাইয়া শরম নাই, তো বেহাইয়া অলত্তে হাইয়া শরম নাই, তো হাইয়া শরম নাই। উনো, অ বন্ধু, কবর জিয়ারত ন গরিবা, অ বন্ধু, জানাজার নমাজ ন ফরিবা। হযরত ওমরর পক্ষে আল্লাহ এদিন কোরআন শরীফ নাজিল গইজ্জে। তই রসুল কিল্লা বাইর অইয়ে দে, চাই আবার নবীর ভুল ধরি ফেলাইবে। নাউজুবিল্লাহ, এন ন। নবীয়ে হদ্দে, আঁই তো ইতারারে ওয়াদা ন দি যাইয়ুম বুলি। কিন্তু আঁই বাইর অই দিয়েই তো আল্লাহ কোরআন নাজিল গইজ্জে। বাইর ন অইলে তো কোরআন শরীফ ন আইস্তো। কিয়ামত পর্যন্ত লাই দলিল কায়েম ন অইতো। দেইখো নি? হুজুর একদিন আল্লাহর ঘর তওয়াফ গরের। আওয়াজ না, না তো কষ্ট লাগে না? আল্লাহর ঘর তওয়াফ গরের। তওয়াফ গরের দে মকাম ইব্রাহিম এক্কান ন আছে? ইয়ানর ভিতরদি গরের তওয়াফ। তে হযরত ওমরে হদ্দে, হইম, আঁর নবী এত বড় এক্কান ইব্রাহিম খলিল আলাইহিস সালাম যে ফাত্তরর উঅরে থিয়াইয়েরে এই খোদার ঘরগান বাইন্ধি, ফাত্তরে ইব্রাহিম ফরি যাইবো বুলি গলিয়েরে তোর পর্যন্ত ধরি ফেলাইয়ে দে। আইজো ফাত্তরর ভিতর কেশর ছবি আছে। অবু, এই ফাত্তরগান তো এক্কান মোজেজা। আঁর নবী এই ফাত্তরগানরে বুগত লইয়েরে এক্কা তওয়াফ গইত্তো, কিয়ামত পর্যন্ত আজি অলে গইত্তো। এন হইতে দেরি নাই। আল্লাহ হদ্দে, জিবরিল দুঁর দে। ওমরে মনে মনে হদ্দে না তে গম লাইগ্যে। واتخذوا من مقام إبراهيم مصلى। ও জিবরিল, কিয়ামত পর্যন্ত বেগ্গুন আজি অলরে হইবে দে, উমরা গইল্লে ওয়াজিবুত তওয়াফ, তওয়াফ গইল্লে ইয়ানদি দুই রাকাত নমাজ ফরন ফরিবো ওয়াজিব, উমরা গইল্লে দুই রাকাত নমাজ ফরন ফরিবো ওয়াজিব, হজ গইল্লে দুই রাকাত নমাজ ফরন ফরিবো ওয়াজিব। এই ইব্রাহিমর ফিছদি যাইয়েরে দুই রাকাত নমাজ ফরন ফরিবো। হন ওয়াজি সাব, হতা ঠিক নে? তওয়াফ গরনর ফরে এন্দি দুই রাকাত নমাজ ফরন ন ফরে? আল্লাহ হদ্দে, আঁর ওমরে হই জাইন্নে। واتخذوا من مقام إبراهيم مصلى। আঁরা ফুরকানিয়া মাদ্রাসাত ফরিবার সময় আঁরার উস্তাদ অলে ইবা মুসাল্লার দোয়া হইতো। আবাসা, ইবা মুসাল্লার দোয়া। ইনরে হয় দে ওয়াইজ। এতাল্লাই ইন দুশমন অলর লাই গাইল। সুন্নি অলর লাই বড় মজার ওয়াইজ। আর নইলে হনো তো গলা নাই, তলা নাই, তব আল্লাহ কিয়া। ইন সুন্নি অলর খোরাক। ওয়াহাবি অলর লাই কিয়ামত। সারাদিন মোবাইল বিজিরি তুই দেন না, এডে গরর দে। সারাদিন, সারা রাইত। রাতিয়া খোলা রাখিলে অজিরানি নেই। আগদি ইনগরি কি দিবে ওডো? উগ্গো ব্যক্তিত্তে ক্ষমতা থাইলে সাম্মায়ের উগ্গো প্রশ্ন গর। আঁই তোরার প্রশ্নর উত্তর দি ন ফাইল্লে জীবনত ওয়াজ গইত্তাম ন। আর প্রশ্ন গরিবার এডা মতো না, এখনো কিতাব ফইজ্জে না। ফুসার লইলে, "তুই কি ফরস?" হদে, "নমির।" "তুই কি ফরস?" হদে, "কাফিয়ে।" কিতাবর নাম ক্লাস। এই হোত্তা, হোত্তা, আবার ফইলে গেই দে, তলত মিডিয়া সারার। হোত্তা। ইনরে বানাইয়ে দে বানাওয়াটি গরর, খাই খাইয়েরে রাস্তায় রাস্তায় আঁড়িবেল্লাই। চাইয়ো না, আসরত তইলে রাস্তার মাঝে বেগ্গুন ওয়াবির ফোয়া। মাইনষে হইবেলে, "ও বু, বাদ দিয়ে একটা অইলে ভিতরে কট্টা আছে। ভিতরে আরে কেতাখানি ছাড়া কিছু নেই।" সালাতুন ইয়া খেয়াল রাখো। ফন্না ফরে দে বারান্দাত, ফন্না ফরে দে হডে? বারান্দাত, ভিতরে কিছু নাই। মাইনষে কইবো দে বুক, বারান্দাত একটা বলি ভিতরে কট্টা, আরে কিছু নাই। এডে হদিন কেতাখানি। আর আঁরার ফোয়া বারান্দাত বার অইলে বাড়িত ছুড়ে। আজি আঁইও জুতা তুলি দিলে। ফোয়া বেগ্গুন চাইদি বারান্দাত। ক্লাস 10-র ফোয়া, 9-র ফোয়া। কি রে, ইউনিভার্সিটির ফোয়া ডইল্যা কই। ঠেঙ্গত্তুন জুতা লই হুরর গলি। বারান্দাত কি? ভিতরে। এতাল্লা হইদ্দে, এই ধুকাবাজি সুন্নিত্তে নাই। ধুকাবাজি সুন্নিতে নাই না, হঅর জোর আছে? না অইন্যদি আছে? না মসজিদর টিঁয়া চুরি গরি ঘর বান্দি, না মাদ্রাসার টিঁয়া চুরি গরি মার্কেট বান্দি? দলিল ইত্তারে নিজা। হালিয়ে যিন হামাই না, যে ফকেটত নাই। আর এক্কানা যা তুদর গরি যন ফরে।